Hello viewers, welcome to BK Vlog. আজকে আমরা ইয়ত আইছি, কমলা টিলাত, ইনো কমলা নাই, এমনে নাম অইলো কমলা টিলা, ওখানো শুটিং আইছি। ঠিক আছে। আব্দুল হক দা আছইন, তাইন মোটামুটি একটা চেরেট, তাইনও আছইন শুটিংও আমরার লগে, সবও আইছইন আল্লাহ দিলে। আর ফার্স্টে ডাইরেক্টরে কিচ্ছু কইলাও, পরে নাটকর মাঝে গেলে তাইন পুরা টায়ার্ড অই যাইন, কিচ্ছু মাতিতে পারইন না। হ্যাঁ। ওটার লাগিয়া এখন ফার্স্টে কিচ্ছু কইলাও তুমি। হয়। আইজ আমরা অইলো দর্শক ফারা দেখতরা নি, চাইরো বাজু বায় খালি দর্শক আর দর্শক। শুটিং শুরু অইবো একটু পরে। আর কিতা কইতাম, ওই তো দেখতে থাকবা। আর নাটকর টাইম যেটা আমরা দিছলাম, ওটা নিয়া আমরা আপনাইনতর কমেন্টগুলা একটু ইয়ে করমু, পড়িমু। পড়িয়া মানে একটা টাইম সিলেক্ট করমু, কোন টাইমে দিলে ভালা অইবো। বেশিরভাগ যারা মতামত দিছইন যে টাইমর, ও টাইমটাও সিলেক্ট করমু, বা নতুবা আপনাইনতর লগে আবার আমরা একটা মশওয়ারা করমু কিলা করা লাগে নাটকর টাইমর লাগি, বা নাটকর ডেটও বদলিতো পারে, বা ও শুক্রবার থাকতো পারে। দেখা যাউক কিতা করা যায়। আর তো আগামী নাটক দেখার লাগি প্রস্তুত থাকইন। আর বিশেষ করি আমরা একটা সিরিয়াল শুরু করমু কিছুদিনের ভিতরে, সিরিয়াল দেখার লাগি অগ্রিম আমন্ত্রণ। যার নাই ধরতে লক, তার নাম আব্দুল হক। আমি আব্দুল হক দারে কইমু কিছু কওয়ার লাগি, কও। ও, আসসালামু আলাইকুম। আমি আর কিতা কইতাম, আমি হদিন থাকি তো এখন ওলা রইছি, বুঝছো নি? আমার বালা সুজা অইতাম পারছি না। আর ইনো আইছি বাক্কা দূরে কইলেও আনি, কমলা টিলাত। কয় কমলা তো কারণ নাই, বুঝো? কিন্তু টিলা ইখান, কমলা লগে লাগাইছি নারি। আর আজকে আমরা শুটিং আইছি, আইজ কিতা ডাইরেক্টরে দেইন পার্ট, কিতা বানাই, আপনারা আগামী শুক্রবার পাইবা। আর দেখবা, আর আমার লাগি দোয়া করবা। আর হদিন যেখান দেখছো নি, বাস্তব কিচ্ছু নাই, অন্য কিছু মনে নেই না জানি, আমি ইলা মানুষ নাই, বুঝছো নি? দেখছেন নি? আর যাই। মাত ঘুরি দিরা তো ঘুরো গুয়া। না, বাস্তবে আমি ইলা মানুষ নাই। কি জাত মানুষ? বাস্তবে আমি ইলা মানুষ নাই, আমি জিনিসটা খুব না পছন্দ করি। আর করবা কিতা, নাটক ওই পার্ট পড়ি গেছে, করা লাগে। আপনারা যদি ভুল বুঝে থাকইন, তে ভুল বুঝবো না। আমি না, মদ খাইলে ইতা অ্যাক্টিং করতে পারতো না। বুঝছেন নি? ইতা অ্যাক্টিং যে ইতা ডাইরেক্টরে করাইছইন, তা বাক্কা কয়েকবার করার বাদে একবার রাখছইন, বুঝছেন নি? আপনারা বুঝইন জানি। যার নাই ধরতে লক, নাম তার আব্দুল হক। এখন মুহিত ভাইও দেখরানি, আরেকজন আমরা আইছি ও তাইনর বাড়ি শুটিং গো। তো তাইনও আমরার খুব নাটক বালাও দেখইন, তাইন ওয়েট করইন ফার্স্ট। নাম অইলো তানর। তাইন সব সময় ওয়েটিং গো থাকইন যেন ফার্স্ট কমেন্ট করার লাগিয়া, কিন্তু তাইন পারইন না। এখন মুহিত ভাইয়ে আর তাইন কিচ্ছু কইবা। শুধু সম্মানিত ভিউয়ার্স, আমরা আশা করি এমন একটা সিস্টেম করছি এখন যে প্রতিটি নাটক আমরা ভিন্ন ভিন্ন প্লেসো যাইমু, নতুন জাগাত গিয়া বানাইমু, ভিন্ন ভিন্ন সিস্টেমে নতুন প্লেস সব জাগাত পাইবা। সব নাটক আলাদা আলাদা থাকবো, প্লেস আলাদা থাকবো, নাটকও আলাদা থাকবো। আর আজকে যেখানো আইছি, এটার নাম অইলো কমলা টিলা। আসলে জাগার নাম যে কোনো জিনিসর ইয়ে দি ধরইন। কমলা যেহেতু ইখানো আছিল, হয়তো আমরা দেখছি না, আমরার পূর্বপুরুষ যারা আছিল এরা দেখছইন হয়তো কমলা ইখানো আছিল, এর লাগি কমলা টিলাও রাখছে। আর আজকে আইছি আমরা রশিদ ভাইর বাড়িত শুটিং করার। রশিদ ভাই আমরার কিন্তু খুব ভালো একজন ফ্রেন্ড, মানে খুব বেশি দেখইন আপনারার মতো। তবে তাইন ফার্স্ট কমেন্ট করার লাগি খুব চেষ্টা করইন, কিন্তু মানে পারা যায় না। যাই হোক, আর যদি আর একটু ইয়ং অইতা অবশ্যই পারলা অনে, কারণ সবসময় ফলো করলা অনে ওদিকে। আর যাই হোক, দোয়া করবা সবে তান লগে, তান যেন দিনটা ভালো যায়। আর আমরা চেষ্টা করমু, আমরার লাগিও দোয়া করবা, আমরা আরো সুন্দর যেলা নাটক দিতাম পারি আপনারারে উপহার। ধন্যবাদ। আর এখন আমরার রইছইন মামাই। মামাই, মামাই। মামাইয়ে, মামাইয়ে কইবা, এখন তাইন অইলা খালি আমরার মামাই নায়, আপনারা ভিউয়ার্স যারা দেখরা, সবর মামাই। সবর মামাই তাইন। ও মামাই। বাইগনাইন যে কোনো কোনো আমার বড় গুরিয়া না, গুরিয়া না বাইগনাইন, বড় মায়াদার বাইগনাইন। কিন্তু আমার লগে তার সম্পর্ক আর একটা আছে। ইখান আপনারা দেখিয়া কইবা। আমার বাইগনাইন লগে আমার যেলা মায়া, আপনারা দর্শক সারার মায়া ওলা থাকলেন, মায়া একটা নজর থাকা জানি। আমি হয়তো আইজ আছে কাইল নাই, মরি দিতাম পারি। আপনারা যে বা যারা যত আছইন, আমার বাইগনাইন একটু মায়া মমতার নজরে দেখবা। আর এটা আচ্ছা। ওই একটা মাত শুনলায়, দেখি রে। বেটা ওই মরি দিত, আবার বিয়াও করছে না। আর বেটা মরি দিত, তো মানবাই কেউ। আমার হৌর, হৌর। আপনার আমার দামান দো, আপনার আমার দামান। আপনারা সবর নায়, খালি আমার আর তার দামান। আচ্ছা, একটা আব্দুল হক দা কিন্তু বহুত ইম্পর্টেন্ট মাত এখান মাতিছইন যেন তাইন আবো বিয়া করছইন না। আমি আব্দুল হক দারে প্রশ্ন করিয়ার ভিডিওর মাধ্যমে, যদিন তাইন বিয়া করইন না, তে আপনে তানর হৌর কিলা অইন, দামান কিলা অইন? তানর ফুড়ি যখন নাই, তে আপনে কিলা ইয়ে অইলা? মানুষ তো সব তোমার লাখাইন নায়। কও মামাই, তুমি কন্টিনিউ। ডাল আর লত হিসাবে মনে হয়। আমার বেটা কইছইন, মানুষে সব বুঝাইবা। বেটার কওয়া খান ঠিক আছে। তান লাখান সব মানুষ তার মদ খাইন না। তার মদ খাইন মাতিরা। তাবুল তাবুল মাত থাকবো তো। গতিকে ভিউয়ার্স সকলে বুঝাইবা, বুঝছইন জানি। আমার দামান কিলা? তানর ডায়লগ একবার কইলাও না। হ্যাঁ। কইলাও। যার নাই কোনো লোক, তার নাম আব্দুল হক। আরো দেখরানি ভিউয়ার্স, মানে দর্শক অকল, ওই দেখইন, পুরা ও টিলার উপরে উপরে চাইরো বায়দি আমরার শুটিংও আইছইন দেখাত। আর আকর্ষণীয় মুখ আর একটা অইল জাবির, অত খেদমত করইন, মেহনত করইন আমরার লগে তাইন। ওগুরে দরিয়া নয়। তাইন ভিডিও এডিটিং করইন, ক্যামেরা করইন, সব কিছু করইন, সম্পূর্ণ দায়িত্ব অইল তানো তাইন। এর বাদেও মাঝে মাঝে তাইন ফুচকা ফুচকি করইন, যাও কইতে আমরা ম্যানেজ করি। আমি করি না। আর রিয়াজেও করে মাঝে মাঝে। কও তুমি তাইন। আমি আর জাবিরে বইয়া চিন্তা করি কোন এঙ্গেলে ক্যামেরাটা করলে সুন্দর হইতো। বর্তমানে বাজে 12টা 2, আর টাইম দেওয়া হয়েছিল 10টায়, বেটা আইছে 11:30টায়। তো ঠিক আছে তো। অত সকালে গিয়ে ইনো কিতা করতাম? 11:30টায় আইছে না, সারা মানুষ অনো 1.5 ঘন্টা তানোর লাগি বারছে, খালি তানোর লাগি, আর কেউ না, সব আই গেছইন আগে। অত আলিয়া আর ওজন কই না আমি। তো এখন শুরু হয়ে যাব শুটিং কত সময়র ভিতরে। আর শুটিং করিয়া মাঝে মাঝে যদি কিছু পারা যায় দেখানি যাইব, আর নাইলে তো আর লাস্টে দেখাইমু যেটা পারা যায় ওটা। Behind the scene. ওই behind the scene, খাটিলিছি, behind the scene. ঠিক আছে, এখন আমরা আরম্ভ দিলাইয়া shooting, director ready হয়ে গেছেন, আমরা ক্যামেরাও রেডি করে লিছি। ড্রেসিং চলের, ড্রেসিং আর দেখাই আর না, এখন আমরা এবার যদি থাকিতে আমরা কাম আগুয়াইতে না, 12টা বাজি আর। তো আমরা সিন কিছু হইছে, আর বর্তমানে ড্রেসিং করা চলের। মানে একটা হইব, প্রতিযোগিতা একটা হইব, প্রতিযোগিতা এগু কইতাম না, না? কিন্তু একটা ওর কিন্তু নাটকের মাঝে একটা আমরা প্রতিযোগিতা দেখবা পরে। আর ওই দেখো তারার হালত, তারা আবার সুন্দরিয়া বইছইন, কইছে চিল্লাইতা না, তারা সুন্দরিয়া বইছইন, তারা খালি দেখতারা বইয়া। তারা বইছইন মানে প্রতিযোগিতা তারা দেখতা করিয়া। দেখবা সবে, সুন্দর মতে বও, খালি লড়িও না। ইটা বাক্কা কয়ালি, হিলাও গনছি 22টা। আর এখন যদি আরো অ্যাড হইতে কইতে পারি আর না। 32, চাইরোটা 32, আটালি। প্রতিযোগিতার লাগিয়া মানে রেডি হইতরা। কিতা হইব প্রতিযোগিতা আপনারা দেখবা নাটক। তবে প্রতিযোগিতা দেখবো হইব, হইব, বহুত বাম্পার প্রতিযোগিতা হইব, এগুর মাঝে খেলা হবে। খেলা হবে না? হইব। প্রতিযোগিতাটা দেখাইতাম না, না করছেন, নাটকও দেখবা আপনারা। লাগাও, ফ্যান লাগাও। প্রতিযোগিতা। ফ্যান লাগাও। ফ্যান লাগাও, সবে লাগাইছুন। ও ভাই, আব্দুল হক দা ভাই, আও। সবরে ফ্যান ফিন্দা তো, সবরে ফ্যান ফিন্দা তো। ফ্যান ফিন্দার ও 1000, ও 500, আর হো 2000। 2000, ও 2000। 2000। আর ও মামাই। মামাই 50 টাকা। 50। 500, আমি দিছি। ও 500, 500। মহিত ভাই দয়ালু, 20 টাকা হইতো না যদি লাইনে পড়ি। না রে, কত দেবা দেই আমি। তা আজকাল হয়তো ছিড়া বন্ধ। ও আজকাল ছিড়া বন্ধ ওটা। তো আইজকুর লাগিয়া আমরা শুটিং সমাপ্ত। আইজ কিছু আগুয়ান যাইয়ার গি, আবো 3:30টা বাজে। না, না, আগুয়ান যাইয়ার গি, ও কথা এটার অর্থ কিতা? আগুয়ান যাইয়ার গি মানে খাইল করমু আর কি। খালি ভাই লাগিছে পেটর ভুক, কইন আইতেন না। বেল ফারা রইছে, কোন খাইল করতা। ডাইরেক্টরের পেটো ভুক লাগি গেছে। আর গত নাটক আমরা রাইত করিয়া শেষ করছি, আর ই নাটক যাইয়ার গি আগুয়ান। দোয়া করবা আপনারা সবে, আর আপনারা মানে শেয়ার করবা বেশ বেশ করি, বুঝছইন? ঠিক আছে, কও আব্দুল হক। আপনারা করো, এরপরে আমরা কই। আপনারা একটু কষ্ট করবা, আমরা তো কষ্ট করি আরু। আইজ পেটো লাগি গেছে, পারি না করতাম শুটিং, বুঝছেন? এই আর কি, কালকে আমরা নাটকটা আপনারা হওয়ার বাদে ওটারে ফেসবুকে শেয়ার করি করবা। পেটর ভুক, কোন সিস্টেমর ভুক আপনারা বুঝইন। আপনারা বন্ধু বান্ধব তিন প্লেট না চাইর প্লেট খিচুড়ি ও পেটো হামাইছে, এর বাদেও ভুক। ভুক লাগি গেছে। পেটর ভুক গুনি আমার আশা উঠছে, আমি আসি আসি গেছি গিয়া। নাটকটা ফেসবুকে শেয়ার করবা এবং আপনারা বন্ধু বান্ধব আছেন যারা, এরা হোয়াটসঅ্যাপও দিবা। আর তোমার ইয়ে খেলা উঠাই দাও। আমার চিনবেরা, আমার নাম জানেন তো আপনারা? যার নাই যার নাই ধরতে লোক, তার নাম আব্দুল্লাহ। তার নাম হইল আব্দুল্লাহ। কিলা, যার নাই ধরতে লোক, তার নাম আব্দুল্লাহ। বলেন। ঠিক আছে। আব্দুল্লাহ তার ডায়লগ ঠিক আছে, কিন্তু মুখস্থ করছি বাক্কা কষ্ট হয়। আর জাবিরের কাঁচা বাদাম গান গাইছিল না? পারছে না, পারে না। আইজ গাইছে জাবিরে হিন্দি গান আর কি, বুঝছো নি? আইজ হে কিতা করে নেন, দেখাইতাম। তে দেখবা নাটক, দেখাই না। না, নাটকও দেখবা, একটা খাতরা সিন এগু আছে আর কি। ও, আজকে আমরার শুটিং কমপ্লিট হইছে। আমরার বহুত পুরানা একটা লোকেশনও আইছলাম আমরা, আপনারা দেখলে চিন পাইবা জাগাটা, যেন কলসফির, কলইফির, ওটা শুটিং হইছে। আর আজকে আপনাইন্তরে একজন মেসাব দেখাইমু। তো মেসাবিন দেখতে মেসাব গড়া লাগে, কিন্তু তানোর লেবাসেও মোটামুটি মেসাব মানিয়ে নেওয়া যায়, কিন্তু বাদ বাকি তো আর আল্লাহর হাওলা, আপনারা কমেন্ট করি জানাইবা যেন কোন টাইপর। আমি অনুরোধ করি আর মেসাবরে সবরে সালাম দেওয়ার লাগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। বিষয় অইলো গিয়া, গতকাইল গেছলাম গিয়া বিয়াত, অতার লাগি শুটিংও আইতাম পারছি না। আজকে শুটিংও জয়েন্ট অইছি, থুড়া পাইবা আমার দর্শন নাটকও আশা করি। আর বানাইলিছইন মেসাব। আল্লাহ জানইন, পয়লা মেসাবর সিন লইছি নাটকর লাইফর মাঝে আরি। বিগত 1-1.5 বছর থাকি বরাক কণ্ঠর লগে আছি, অউ হিসাবে প্রথম মেসাবর সিন পাইছি। আল্লায় জানইন কিতা করছি না করছি, আপনারা নাটক দেখিয়া কমেন্টর মাধ্যমে জানাইবা কেমন কিতা করলাম না করলাম। আর আমি তো ই কথা ইখান বেশ ব্লগও কই না, কিন্তু আজকে খাস করি আপনাইন্তর সারার উদ্দেশ্য করি কইয়ার, আপনার নাটকগু আপনাইন্তে লাইক করবা, কমেন্ট করবা, শেয়ার করবা। আপনাইন্তর ফেসবুক আইডিত নাটকগু ইউটিউব থাকি লিংক দিবা, যারা আমরার নাটকগু চাইরোবায়দি জড়িয়া পড়ে, আঞ্জা করি ধরিয়া পড়ে সারার মনো। আমরা অখানউ আশাবাদী আপনারা আমরারে অখান হেল্প করবা। আর অউ কইয়া আমার মাত অনো শেষ করি দিলাম। আল্লাহর হাওলা, আল্লাহ হাফিজ। ফুয়াইন্তর হালত দেখো, ইগু অনো ফুতের, ইগিয়ে হলা ফটো উঠার, ওই দেখো। এই, তারে মারছাইন। ও দেখো, ফটো উঠতো পারি বেটা, খানি বাদ দিয়া, চা খাইতরা সবে গিয়া, চা বাদ দি ফটো উঠা। ও, বাদ দেও। আর অইলো গিয়া আমরা স্ট্যান্ড রইছে। আমি জানি না। আসসালামু আলাইকুম। আমরা কালকে করিয়া গেছি গিয়া, আজকে শুটিংও আইয়া আবার ব্লগ স্টার্ট দিছি না, খুব টাইম শর্ট আছলো। আর এখন আমরা শুটিং করিলিছি, এখন আমরার নাটকটাও কমপ্লিট অই গেছে। মোটামুটি সুন্দর অইছে। আপনারা শেয়ার করিয়া অন্যরে দেখার সুযোগ করি দিবা। তো আপনারা দেখছইন আজকে আমরার শুটিং শেষ, আর আপনারার লগে আর পরবর্তী ভিডিও দেখা অইবো। এর আগ পর্যন্ত সুস্থ থাকইন, ভালা থাকইন।